বাধা দিছইন, তাইন আমি ঘরর কাম দি করাইলে 10 লাখ টেকা চাঁদা দিতাম, আর নাইলে 8 শতক জাগা তান এখানে। ওখানো এখন ঘর জামাই অইয়া থাকে না রে। আরো জনর স্ত্রীরে চিনাইয়া নিয়া বিয়া করছইন। চাচার সম্পদ খাইতা যার আর ছাগলর পৌরসভা। বাড়ি আমি ঘর করছি পাঁচতলা ফাউন্ডেশনে। আর 1 বছর 1.5 বছর আমার কামটা স্থগিত রইছে, আমার কাছে করানির লাগি। আমি দেশর বাইরেও যাই গিয়া, আমি ওমানর প্রবাসী। বুঝছইন? অখন আমি আইয়া কাম ধরাইছি, আমার বাচ্চাইন্তে ইন্টার ফাইনাল দিলাইছে, সিলেট মেডিকেলর লাগি রেডিনাত ভর্তি করছে, তারে দিয়া ওখানো আইছি, অখন কাম করাইলে 3 মাস 1.5 মাস। অখন কাম করাইতাম, অখন মামুন রশিদ, তাইন বাধা দিছইন, তাইন আমি ঘরর কাম দি করাইলে 10 লাখ টেকা চাঁদা দিতাম, আর নাইলে 8 শতক জাগা তান এখানে। ওখানো এখন ঘর জামাই অইয়া থাকে না রে। আরো জনর স্ত্রীরে চিনাইয়া নিয়া বিয়া করছইন। চাচার সম্পদ খাইতা যার আর ভাতিজি। ও ইয়ো আছে, অনেক মামলা, দুই তিনটা মামলা অইছে, ইয়ো অইছে। তারপরেও তানরে ইয়ো করা যায় না, বিচার বৈঠক কিচ্ছু বসইন না। আজকে আমি দুইটা মামলা দিয়াইছি, কোনো মামলা যে দিয়াইছি, চাঁদাবাজির আর সাত ধারার একটা মামলা। এই মামলা দেওয়ার কারণে প্রথমে আমি সিলেট যাই, আর কি, সিলেট থাকি 10টার সময় ওখান থাকি গেছি, স্টেশন থাকি। আমি সন্ধ্যার সময় আইছি, জানইন যে আমি যাই আর গিয়া সিলেট। জানি আমার আম্মা, আমার বইন ওখানো থাকইন, তারার উপরে গেছইন মারার লাগি। ওখান থাকি আমার বইন তা আমারে খবর দিছইন। ওখান থাকি আমি স্টেশন থাকি গেছি, যাইতে যাইতে 10:30টা। ও হামাইছি আর ও আমারে ইয়ে করা দরকার। মামুনে একজনে মারছইন নি? একজনে মারছে, সব আইছইন মারাত, আমার আম্মারে দেখতে মারি ফালাইছে। তা দিতে একটু আনতাই তো আমরা তো দেখতে আর নাই কেন? আমি বাড়ি বাড়ি আমি দাও। ওইব সম্ভব দাদি খাটছে। তো ওখানে চিল্লাইরা মাথাত মারতা চাইছইন, আর আমি ওলা হাত দি ধরছি। ও ইয়ে করে স্টেশনো খোঁজ লইতে পারইন, আমি অনো বওয়াত আছলাম, অনো চা ওয়া খাইছি। আমারে, আমার আম্মারে। এর বাদে আমার অনো কাজর ইয়ে আছলা রে, তারারে ফোর দেওয়া রাখি রাখছলাম আরে, তারারে মারিয়া বিদায় করছইন, দাদি কুদাইয়া, তারা লাগাবাড়ি গেছইন গিয়া। আমার মামুর বইনরে জামাই আর জামাই। চাঁদা, তারে চাঁদা দিতাম, 10 লাখ টেকা দিতাম, যদি আমরা ঘর বানাই। চাতলগাঁও বাড়ি। এও তাকে ঘর জামাই হইয়া। মসজিদও, চাইরটা মসজিদ চুরি করছে, করিয়া, ওটা করে। আমার মামুয়ে তারে নিছলা নিয়া আমার ইয়ে পাল্টা। ইয়ে, ভাতিজি। কোনো ভাতিজি পাল্লা বাটে, তারে ঘর জামাই করি নিয়া, বিয়া দিছে, তারে যেমন জাগা দিছলা। ও, তার জাগা তো ইয়ে আছে, তার 200 তো তারে যে জাগায় জমি জাগা আছে। বাবা, আমার মা তো আর না, আমি আদর রুগী, আমি যাই মাসো একবার টাকা, আমার পাও তো ওখানে অপারেশন করা। আমার বেলায় দিনও একবার আমার দাদি দৌড়াইছে, আমার মেয়ে কোর্টো আছে। সে কেস দিছে, বেল করা নিতে। আর ওই বেল করাইয়া তাই আরো ইয়ো দুইটা দিয়াইছে, কেস দুইটা দিয়াইছেন তার। আর ওই তো দিচ্ছে। তার ফুয়া তিন, তার বউ, ও দা লইয়া আমার একটা একটা আমারে একবার দৌড়াইছে। আইনর কোনো কথা মানে না, সাত্তারারে খুঁজায়। সাত্তারা কোর্টো যাইতাম, চাঁদাবাজি কোনো মামলা থানাত অয় না। আমি থানারও ইয়ে নামটা আমার মনো অর না আরি। আমি থানাত আমি নিয়া আইছি, কাগজত দাখিল করা আছে, থানাত আপনারা খোঁজ করলে পাইবা। আইজ মনে হয় 1 বছর কোর্টো মামলা চলের, একটা মামলা আইজকু তাইন আমারে দিছলা, আইজকু আমরা, আমার মামি, মামা সহ 2024-ও একটা মামলা আমার গাছ উছ কাটিয়া নিছলা, গিয়ে ওগুর দিছলাম। আরে, ওটার মামলা শেষ অই গেছে। হজো যাইবার আগে আমি, বড় যাইবার আগে 2024-ও একটা মামলা, সেটা শেষ অই গেছে। 104 ধারা না কিতা একটা মামলা, আমি সঠিক কইতাম পারি না, খালি আমার ডিস্টার্ব করো, কোন বলে ডিস্টার্ব করো, ওখান দেখানির লাগি মামলাটা আমি কোর্টো দিছি, ইনকোয়ারিও আমার পক্ষে মুহিত স্যারে দিছে। এরার নাম মামুনুর রশিদ, এর বাদে হাসিনা বেগম, এর বাদে আহমদ, আহমদ আর ইয়োর নাম, তার ফুয়ার নাম ডক্টরের নাম।